안녕하세요. 욱TV의 욱입니다. 예, 오늘 벌써 6일차 벌써 됐어요. 와우. 이거 같이 봐주시는 여러분들께 굉장히 감사드리고, 제 스스로도 대단한 것 같아요. 예, 쓰담쓰담. 예, 벌써 6일인데요. 포기한 적이 없어요. 네, 그렇습니다. 자, 그래서, 자, 오늘도 바로 가보도록 하겠습니다. 자, 6번. 자, 가볼게요. 조금씩 이게 익숙해지는 느낌이 들어서 좋습니다. 가볼게요. 자, 볼 보이시나요? 오케이. 하나. 예. 이거 생각보다 아파요. 여러분들 조심해야 됩니다. 예, 다시요. 하나, 둘, 셋, 넷, 다섯. 다시. 오늘 6번이죠. 다시 갈게요. 하나, 둘, 셋. 이 벽이 문제네. 다시. 하나, 둘, 셋, 넷, 다섯, 여섯. 역시 이제 양손은 좀 잘합니다. 예. 좋아요. 자, 왼손 갑니다. 하나, 둘, 셋, 넷. 네. 다시 갑니다. 하나, 둘, 셋, 넷. 다시 갈게요. 하나, 둘, 셋, 넷, 다섯, 여섯. 와우, 맨! 오, 예, 네. 너무 좋아요. 예, 자, 반대. 오른손 갑니다. 하나, 둘, 셋, 넷, 다섯, exactly 여섯. 예, 좋아요. 예, 6번 완료했고요. 6일차 완료했습니다. 자, 구독과 좋아요, 댓글에 알람 설정까지 부탁드리고요. 6일차지만 좀 쉽지는 않은 것 같아요. 이유는 이게 생각보다 점점 그 개수가 많아지면서 제 마음의 부담감이 조금 있어요. 그래도 여러분들이 봐주시는 성원과 응원에 힘입어서 더 열심히 한번 해보도록 하겠습니다. 마지막 30일차 되는 그날까지 많은 응원 부탁드리겠습니다. 바이바이.